ាង37ឆ្នាំហើយចាប់ពីថ្ងៃ7មករាឆ្នាំ1979មកដែលកម្ពុជាបាននឹងកំពុងតែរស់ក្រោមអាណានិគមយុគទោះជាមានកិច្ចព្រមព្រៀងប៉ារីសថ្ងៃទី23តុលាឆ្នាំ1991ក៏ដោយអ្វីជាមហន្តរាយរបស់ប្រទេសកម្ពុជានិងអ្វីជាសុភមង្គលនៃប្រជាជាតិខ្មែរអ្វីជាដំណោះស្រាយដែលមហាបណ្ដាញខ្មែរអ្នកតស៊ូស្នេហាជាតិត្រូវរួមគ្នាអនុវត្តជាមួយប្រជាជាតិខ្មែរដើម្បីរំដោះប្រទេសខ្លួនចេញពីយួនរំដោះប្រជាជាតិខ្មែរពីកណ្ដាប់ដៃបុគ្គលហ៊ុនសែនដើម្បីឲ្យខ្មែរអាចកសាងរបបនីតិរដ្ឋឲ្យបានជាស្ថាពរសូមបងប្អូនស្ដាប់អត្ថាធិប្បាយនិងវិភាគរបស់លោកអ៊ូចលនៃបដិវត្តកាឈូកដូចតទៅជុកទាំងក្នុងស្រុកទាំងក្រៅស្រុកបើរាប់ពីថ្ងៃ7មករា1979មកគឺ37ឆ្នាំហើយដែលហ៊ុនសែនបប្រជាជនយួននៅបន្តអះអាងថាយួនជាអ្នកមានគុណបានមកលំដោះប្រជាជាតិខ្មែរពីរបបខ្មែរក្រហមប៉ុលពតតែហ៊ុនសែនបប្រជាជនក៏ជាអតីតខ្មែរក្រហមប៉ុលពតដែរគឺពួកវានេះហើយដែលនាំគ្នាសម្លាប់ខ្មែរអស់រាប់លានអ្នកពីថ្ងៃ7មករា1979មកពួកវាបន្តសម្លាប់ខ្មែរទៀតព្រោះខ្មែរបានបាត់បង់ទឹកដីបាត់បង់ឯករាជ្យព្រោះយួនឈ្លានពានរហូតមកដល់សព្វថ្ងៃហើយប្រជាជាតិខ្មែររស់ក្រោមអាណានិគមយួនក្នុងអំណាចផ្ដាច់ការនៃហ៊ុនសែនបកប្រជាជនយួនប្រជាជាតិខ្មែរសប្តាហ៍ថ្ងៃចាប់ផ្ដើមរិះគិតហ៊ានងើបបះបោរព្រោះគេកំពុងរស់វេទនាបង្ហូរទឹកភ្នែកខ្វះសិទ្ធិសេរីភាពខ្វះសុភមង្គលដោយប្រជាជាតិសេរីនានាក្នុងសតវត្សទី21អ្វីជាមហន្តរាយរបស់ខ្មែរគឺការបណ្ដោយឲ្យអ្នកដឹកនាំចេញពីរបបខ្មែរក្រហមប៉ុលពតកញ្ចែយួនធ្វើអ្វីអ្វីស្រេចតែក្បាលចិត្តជាង37ឆ្នាំមកហើយនេះគឺជាមហន្តរាយដ៏ធំធេងព្រោះកម្ពុជាកំពុងបាត់បង់ឯករាជ្យបាត់បង់ព្រៃឈើធនធានធម្មជាតិប្រជាពលរដ្ឋបាត់បង់ដីធ្លីដោយហ៊ុនសែនបកប្រជាជនកាត់ប្រគល់ជាដីសម្បទានឲ្យចិនយួននិងបរទេសចំនួន99ឆ្នាំដែលសប្តាហ៍ថ្ងៃត្រូវបន្ថយមកត្រឹមជាង50ឆ្នាំខ្មែរអត់ទាន់ស្គាល់របបសេរីយុត្តិធម៌នៅឡើយទេទោះជាមានកិច្ចព្រមព្រៀងប៉ារី23ដុល្លារ1991ក៏ដោយព្រោះអ្នកដឹកនាំមិនគោរពស្មារតីរដ្ឋធម្មនុញ្ញព្រោះរដ្ឋធម្មនុញ្ញបានខ្លាយជាឈ្នន់ឧបករណ៍របស់ហ៊ុនសែនប្រជាជនដើម្បីបម្រើយួនរាជជានិយមទី2ក៏ជាឧបករណ៍របស់ស្ដេចទីមុងសម្រាប់ខ្លួនរស់ដូចជ្រូកលើកំណត់ទឹកភ្នែករាជហើយខ្លាចជាលេះឲ្យអ្នកនយោបាយសក្តិភូមិរស់សុំក្រឡុំជាមួយជនផ្ដាច់ការជារបបកុម្មុយនីសមិនហ៊ានងើបឬបំរាស់ជាចំហតែនាំគ្នាឃោសនាបោកប្រាស់ប្រជាជាតិឯងឲ្យបន្តបោះឆ្នោតដោយពួកគេបន្តទៀតរបបផ្ដាច់ការសប្តាហ៍គឺជារបបថារយតែអ្វីៗស្ថិតនៅលើបបោមត់ហ៊ុនសែនបកប្រជាជនប្រទេសយួននិងប្រទេសចិនបន្តសុំកលុំជាមួយព្រោះគេស្រួលសម្រេចយកបានអ្វីៗដែលគេចង់បានសម្រាប់បម្រើប្រយោជន៍ប្រទេសគេតាមរយៈនយោបាយសេដ្ឋកិច្ចពាណិជ្ជកម្មតាមឧស្សាហកម្មដោយការផ្ដល់ជំនួយទាហានតាមការផ្ដល់កម្ចីឥតលក្ខខណ្ឌសង្គមកិច្ចសិទ្ធិសេរីភាពឬលក្ខខណ្ឌពុករលួយលក្ខគឺជាបរទេសដែលបន្តធ្វើនយោបាយចាស់ដើម្បីបម្រើប្រជាគេក្នុងស្ថានភាពអន្តរជាតិថ្មីប្រជាជាតិខ្មែរមានក្តីសង្ឃឹមលើអ្នកដឹកនាំខ្មែរដែលថាត់ក្រោមឥទ្ធិពលនៃប្រទេសចិនយួនទីព្រោះហ៊ុនសែនជាខ្មែរក្រហមកុម្មុយនីសប៉ុលពតសប្តាហ៍ថ្ងៃ
ประชาชนเวียดกับเฉินจามกายแปรรัฐธรรมนูญตามการบังคับฉบับเนียนเนียดำใบบำรามาให้จิตตาตามกาลติสะในปักปุ่วีไทยกัมพูชาก่อนในแต่เจอรับกันแจ้งฉัน โดยจำนวนปอลปดดอดได้ล่ะรู้เช่นมันโตเก่งประวัติตามตาดอลจำนวนปีใดมาค้างหายสดตัวยกประยอดขนมเป็นเลจกรรมทมจำในนโยบายตามได้มาค้างปุ่มบ้านบำราประยอดในประเจี๊ยดขมายปัดปัตเต้รู้เช่นตุ่มเนี่ยตุ่มน้องเราเวียงปะหนังปะปูเป็นลอยอ่ะยุติท่อสำหรับประเจี๊ยดขมายบำราแต่จนเนี่ยนักน้องขมายปกโรลุยรู้ระบบพนซันในแต่จะระบบขันแจยุนดอดได้ล่ะยุนเวียงบังคับไอ้พนซันปะประเจี๊ยดจนทวยสันทิสัญญาปีปอนปรามบันทันพนซันบานยุนโปรปกกลก็ตลอดยุน ประชังหรือสัตว์จีนมงคลาดก็จบทัศน์ทะเลคาโยนโปรประเจี๊ยดมันโปร่งเสียตะชาโดยการปัญญาระบบปะเดวัตกาชุกโดยเฉพาะได้คนสารมันโตระซาระบบสัตว์ในภูมิพ้องระบบขมายกระห้องกลมมณีพองแต่นวมอ้อยประเจี๊ยดขมายมันเฮียนหนีปีสไรเพียบวัปปะท้อโปรณะเพียบตะใดชวนกาเวียสำลักสลัดชวนกา เวียประกาศเชี่ยวอุลาร์ธาเวียกาเปียระบอบประเทศนิยมติปีชวนกาเวียเวียประหาระบอบสาธารณรัฐติมุยแต่จะนักดักนอมคิดนิยมเพราะฉะนั้นอำเภอประกาศโคคือจะสตองดานังการดักนอมระบอบปกติเพราะจะสตองดาชาวเลือนัตยานุกโกลเพียบ ในระบบสักในภูมิใจแต่ไว้ไว้เจอเพื่อแต่ตามฉันจะขมายกระห้องกันเชียร์ยวนเช่นลูกชายคนสายปัตตาเจียจนนั่งกรมสักในภูมิบ้านนั่งกับปงลอมเคลียกับจันทร์ทรัมเพื่อวิสาวธนกรรมรัฐธรรมนูญสำหรับบำรามหาจิตาจันยวนคนสายชีลัตพอลขมายตรบัตรบองกอตรองตามสันทิสัญญาบำเพ็ญบันทายปีปอนพรำ ปฏิบัติการชุกซมอำเภอเนียงอ่อนประจิตจิตขมายแต่งมูลต่อสายปัญหาไอเกเรตนิเชมุนตามมาชูใบอันตรายเชียดเชมวยองการสหประจิตจิตหนึ่งตามการกรุบสันทิสัญญาตีครองปารีมาไปใบตุลาเมื่อปวนประมวลรายการสมวยได้ลำเริ่มเอาลบสันทิสัญญาชาชาต่างอ๋อเมียนสันทิสัญญาเมื่อปวนประมวลรายการสมวยเมื่อปวนประมวลรายแปดปีเมื่อปวนประมวลรายแปดสิบใบเมื่อปวนประมวลรายแปดสิบรำละเนี่ยนักน้อมขมายลองพิจารณาสายอาไว้ตามแต่การส่งกลุ่มเทวีพิจิตรเชมวยรถยวนได้จิตจะใบหุ่นสายปะประจิตจุนจ
ได้มวยเชียมูลฐานตีเชียมวยเสียมฮอนซานบ้านเฮียนสำไรอ่อนตรัดเจียนเจียนนักกัดกระไดเรื่องประวัติเชียหนึ่งได้มวยจักประมวยกิโลเมตรกระไรเจาะขนมเรื่องกอสตรอล นั่งสันติสัญญาบำเพ็ญบรรทายปีปอนปรามไม่ก่อคนแสนเหมือนลึกออยอันตรเจ็บกัดกระไดพ่องปลัวกัมพูชีบาเปรียบเทียบนั่งเตยยวนเชียประเทศโต้เศร้าปุ่มอาจยกชนะตามกำลังอาวุธกำลังตัวปานตีดังนั้นคนแสนคือจุดจนกบฏเชียขมาอัดประกายบานลอย เอาไว้ได้เจ็บสมนังกุลในประเทศจีนขมาคือขมาจังรู้ขนมระบอบประเทศตะปไตยสไลปะหุปะเชี่ยระบอบนิเตอร์ตายวิทัศน์เจ็ดได้สังคมหลายปลัวคนแสนปะประเทศจนมันบ่นดอยเอาการสลอมไม่แบบนิคลายเชี่ยกาปัดบางตีทำไมทำไมนี่คนแสนมันเชี่ยเอาแต่เฮียนนิสัตเสนาเนียนิสัตก็ไม่วอดหนึ่งกรมองค์กรวอกล้วนเพื่อปาตกรรมเตรียมเตียสำเร็จการสคาปีดำเนินอนุประเทศทีมวยในรัฐสภาเจ้าคือบ้านบัญชีมันเป็นหลายคนแสนใจแต่เฟื่องตัวสนักในปารีคือเจ็บประตการมันได้เมีย
กรมสเปียเจ้าทนแสนเพื่อเจ็บบรรจุนเชียงวนตะซัวสกตก
ำนางเรียตั้งปีเนี่ยนี่พวกเวียนได้แต่เห็นปรับปรัดออกปรัดกรรมทนเงาดอดได้คูดในกันดาวิลบรรทบฮอนแซนบายเจ็บปรกาธาสมอตุลาการปลนเจตุปัตตกอสัตงไงฮอนแซนก่อมปุงบำเพ็ญประจิตจิตขมาธาบาวีจันชนาวปฏิกรรมปจีนดังเมียนสังเครียมอุจกาบำเพ็ญดำใบเวียไอกระดับอำนาจบรรทบเตี้ยฮอนแซนทวสังเครียมนำใบกูดาวไวบัดชนะชนะท้ายให้เขมีอำนาจหนึ่งรัฐเพียบกรุบกรองปฏิบัติตาสามาสีการสคาบรรทบเบาประหนอมเรียติดวัชนาวเอาครวนเทือไว้วิจิกาขาดเปลดามใบรมล้อประจิตจิตขมายเฉียมมุนมันได้มันเมาเทือการเฉียมวยประจิตจิตขมายเฉียมวยปฏิบัติการชุกกือเกิดไรต่อสู้ยกไอการิจิตสั้นเตียนตุ่มและทนแสนตัดกาสั้นเติบนอมเขเนตะตายรถบอประเจี๊ยทะปไตยดำใบแต่ออกคะแนนอาจลองเพื่อตบชนาทะรื้อเนี่ยหลักน้อมได้กิจจังบานนี่เพื่อดำนอสร้ายในปฏิบัติการชุกขนมอาหารสาถ้าเนี่ยหลักน้อมขมายนั่งประเจี๊ยเจ็ดขมายอยู่แบบน่าได้หรือเกณฑ์ในแต่มันโตทวีเจียมหมีโจพลึงมาลองหายลองเตี้ยปลัวขมาจังรู้ขนมระบบเสรีประเทศปไตยป้าสังคมท่าเมียนใจจุ่มเนี่ยใต้เนี่ยชนะผมอาคาเปียใจจุ่มเนี่ยบ้างรู้สถาบันของปูเลียนเนี่ยเมียนสถาบันสตาเจดามรู้กรอบบาดเจ็บหันแสนหนึ่งปะประเทศจนตรวจตรากองกำลังเลียนเนี่ยขนมประเทศโดยเจมีตัวแปะกายดอกกันตุยใบบุญเฮียนยีข้อสมารในรัฐธรรมนูญถักกองตัวแคมระภูมิมันจีกองตัวประบาฮอนซานพลูฮอนซานเจียนเนี่ยกดกรุงสัมเพรียกับอาลิกะอาวุธยุทธภรณ์กลายปีประปัดอำเภอปกติรวยคือฮอนซานปะปัจเจจนบานเลยปีหน้าฮอนซานเวียนหนึ่งปั่นโตเทือเปลี่ยนก็โดยสับทั้งไงถ้าปัจเจจขมายนองเล่นแต่บอชนอตเทือไว้คือเจตการขาดเป็นดำใบรุมดอกจีดมาทำไมมันแต่บัชนาทายฮอนแซนปะประจีจุนมันโตกันอำนาจนู่อันตรจิตหนึ่งดังลือยุลธาฮอนแซนปะประจีจุนคือเจริญบอบฮาโรยจัดการขบจิตกันแจยวนน้องสัตวัตตีมาภัยมวยฮอนแซนมันกูเฮียนเจซามรังสีทาเจตโกนอากบัดเจเต้รัวเอือคือเอือโกนคือโกนสักเนี่ยนะกบาลเนี่ยหนึ่งบาปรเจจิตหายฮอนแซนกบัดเจตปุ่มเมียนในทาโกนฮอนแซนเนียนเนียกบัดเจตโดยฮอนแซนนู่นไล่บาบัชนาวหายหายฮอนแซนยกออกกะปลอกกะทาวิชเนียชนาวตามการบันล้ำนุคือโดยกิจการประชาชนในสนามปีปวนตะใบได้โดยฉะนั้นปฏิบัติการชุบสมบัติเปลี่ยนในกรมอภิเจตขมายนองเรียนตะบัชนาทคือนองคนนี้เตรียมแต่ไอเกเรียปียวนสั้นให้นองคนนี้ดังหุ่นสั้นเจนเปลี่ยนในกิจการแต่มาดองนี่คือเจตดำนอสลายตั้มเต๋อได้หรือขมายเต๋อแต่เตรียมเตี้ยอันปานปียวนสันประสบทั้งไงและจำเนินการยวนทเวการและกรุปตีสไลการรัฐมนตรีครองประเทศกัมพูชาขมายปานตัวตัวไอกระเดียดใส่เพียบด้วยท้ายบรอดขมายอาจบอกบุญคเนียก่อสร้างตะไตดอกบอบสมัยดำใบอาจตกวัชนาวลอยสบายลอยเสรีนี่คือเจดำนอสไลพรำเตรหรือบอกปฏิวัติการชุมกัมพูชาตะบานประกาศทาเจียเรียเจียนาจะอาศัยสเพียตายเจ้าตายอย่าไว้ไว้ข้อสอนละปีกาประกาศนี่รู้ว่าสับทั้งไงอย่าไว้ไว้ใจปีบัญชีฮอนแซนในยุโรปมันไตรเจ้าในขนมอันนับปีปรำรู้ไว้เพราะกัมพูชาคว้าไอกระดิ่งนี่ไอ้สับทั้งไงสถาบันเนี่ยนี่ทำไมไอกระดิ่งโดยสตรีขนงอานาติปรามนี้ในฮอนซานชลิปทวีฉบับในปีดำนากาตุลากาสัตว์ไงไปอาจับจอขมายสัตว์ชบาชดยกประดักกบตามระยะดำนางเรียกเจ้าหกสัตว์ประใบเนี่ย
รู้สเพียมเมียนดำนาการตามประปวนหาสบุกมุ้ยได้ซ้ำรังสีจันอบายกอลฮอนแสนอนุมัติดักในขนมรับตะตอมนุนสัตย์ไรฮอนแสนสลายตามมิโครบัญชีเพลียมมนตรีตุลาการนั่งกรุบชันเตะฮอนแสนเพลียมโดยเจ้าการเจนเดกาจับซ้ำรังสีดักกุกคล้อยปีฮอนแสนสลายตามเฟซบุ๊ก ในยุคไงดับใบวิจิกาปีปอนดับปรำหลักขนมเรืองบริหารเกย์ห้าวปรำเฮาได้ทาเจียในยุคกบบังต่อไปโดยชนะการบัชนาวเนียนเนียหรือคล้ายเจจุงงือมหาดิสำหรับปฏิกรรมปเชียหนึ่งปฏิเจียขมาย คือจะการบัชนาทอัดประยาวปรุหนสันปะประเจจนตรวจสถาบันเพียบจอมการบัชนาทดำใบบรรลัมลัตพอลเจริญรอโฮดก็โจทย์บอทำไมบุญโบกบุญโบกมวยคือสำหรับแต่บัมราหนสันหนึ่งปะซ้ำหลังสีการสกหาปุ่มมันบัมราเชียดขมาเต้หนสันบรรลัมลัตพอลบัชนาทชนะปีปอนดับใบ หายอายบรรโตอำนาจบานรอโฮดดอชนันปีปอนดับประบายตัวจำเนียนการประชังปีกรมปะสังครุเจ้าซ้ำหลังสีการสคาก่อนได้ก็เจ็ดเจ็ดขมาปมเตรนลอมคือจีเลือจารัดกำซ่าหลังกาบอกประในปะสังครุเจ้าซ้ำหลังสีการสคาเตี้ยไล่ปุ่มแม่เจ็ดการดอสไลดำใบประเทศเจ็ดดำใบประเทศเจ็ด นึ่งดำใบหลักที่ประเจตเตปไตยขมาเต้กัมพูชีเชื่อระบบสเปนในยมตามสมบอกกลางใต้ขังขนมบัมราชันเตะในจุนประกาศคือเชื่อระบบเจ้าฮารอยประกาศกันเชียร์ยูนานโนยซุ่มกลุ่มเฉมวยจันขนมมหัศจรรย์จอมรังทนเทนตอมเกียรติทนเทนวัตถุขมาละกลายปีระบบขมากรหอม ฉันคือนักดักนอมขนมระบบขมายกระหอมฮอนแซนปะประเจี๊ยชนแต่คลายแต่เจียมหาสไทยสังแต่กรุบกรุบเขเนียประเจี๊ยชิดขมายปุ่มเตยตกจัดเรือระบบนิเต้ขมายเตยนอมคนในถวยแปะให้กล้าหายต่อสู้เงือบปากเบาปลอดช่างยกไอกระดิษนั่งสถิตสไรเพียบในประเจี๊ยชิดสั้นลอยอะหังซาคล้อยปี สมาชิกการสคัดโจสเพียมเอาพลแสนบังคับเอาสเพียถวยฉบับคอมรัฐเสรีเพียบสมาคมหนึ่งองค์การกลางรัฐบาลดำใบวิอาตรุตราวิสนาปฏิขมาบางตามการกลมเรียมมันเอาสมาคมหนึ่งองค์การรัฐบาลองค์การกลางรัฐบาลเนียนเนียถวยปฏิกรรม เสรีอหังสาเตรียมเตียยกไอกระดิษหนึ่งเงือบประชังปุ๋ยเอาไว้เชื่อดำนอสไลตามสถิในประเจี๊ยดมาคือเชื่อดำนอสไลแต่ชาวเลอมูลฐานองค์การสหประเจี๊ยดแม้แต่สถาบันอันตรเจี๊ยดนี่มุมเมียนยักแบบนากอดอยก็ประเจี๊ยดขมายไตรแต่เฮียนเงือบชาวดอยครุนไอเตรียมเตียดอยสันติเพียบนั่งอหังสาเนื้อไว้ได้เจ็ดดำไลสักกอลกาเปียดอยองค์การสหประเจี๊ยดเตรียมช่วยครุนดอยครุนไอไอเด็ดตัวหรือเซลแต่เดระอัตตาให้อัตนาวเนธาวขมายไตรชาวเลอมูลฐานฉบับอันตรเจี๊ยดนี่
ตามระยะตุลาการประมวลตัวอันตรายอันไอซีซีตามระยะกรมประชาสันติสุขในองค์การสหประชาชาติละชิมวยประเทศยุนนักดักนอมขมายเหมือนไตรซุ่มกลุ่มลุ่มขบเชียดกาเปียประยอดยุนโดยเหมือนไตรขมายเฮาปรำเฮาสวากับเฮาคุยปิไซสกตูดนุไลเชียบไซมาไตรเช่าเลือมูลฐานการปลอมเปลี่ยนแบบไพ่ใบตุลาเหมือนกวนประมวลโดยการสมุยได้เป็นใจชักมา ปีไอ้กระดิ่งมาปีสไลปีปีลัทธิประชาธิปไตยปีอาวัยวัยลายจิตดำไล่สำมรับครุกครองรอดตามสถาบันรัฐธรรมนูญ
ไอ้กระดิอภิเกตมหันตรายขมายคือวัตมีนหนแสนปะประจีจุนได้เนื้อแต่บรรโตทวีจากยงกับเจยยวนขบชันแต่ประจีจิตขมายยกรัฐธรรมนุนสัตว์ไงหมกจวนชลีเวียประกาศกระไรกระไรเชียนนิดท่าเวียนหนึ่งกาเปียเจียนิยมตีปีหนึ่งรัฐธรรมนุนขมายแต่ศิกาเจ็ดไรคือเวียนมันกรุบสมาหรือในในรัฐธรรมนุนนิตเวียนเมืองเลยสลายสายหานุสลายสายหามณีจิตจานลึกจานซาหมกหายวิตรุตราอำนาจจากใบวิตรุตรากองกำลังตัวเนียนเนียปลุกเวียจิตจนกบฏจิตบำรายุนสำหรับปฏิฆาคเมียนสักกรรมมาเพียบนากลายปีปฏิกรรมเนื้อหลานดังยุนตัวแต่งปฏิยกไอกระดิมกวิญเจมุนิเตลอยอหังสาลอยปฏิจิตเจมวยปฏิจิตไตรตะตังยุติวิธีนี้นั่งรมรอบประเทศอ่อยเมียนประสัตเพียบคือยกชนะจิตติบรรจบเลืออนานิคมยุนเลือหนซานจนกบกเกียรติคือใจน้อมคะแนนปีนัดซาเรดังสำอาดบกปลึกเลือกรบกระซ่วงสั้นดอกยกบกปลึกจุ่มเนียนกายยุนใจหน่อยอ๋อใจกายปลายฉบับเนียนเนียได้บำราประโยชน์ยุนหน่อยบานละบาปฏิสมัยเป็นไอกระดิกรุบกรองขมาจิตในยมไตรไตรกรุปตามชาวฟอนตระจิตบาประจิตจิตขมากันกับรัฐบาลขมาบานหายนุกาบัชนาหนึ่งอาจปรบประตูบ้านปลัวอาจชโลปีดำลาเพียบในชันแต่ประจิตจิตขมาประจิตจิตขมาผมอาจชโลคเนียปลัวกรมปะบุในมวยในมวยจังบัญชิงสมัตเพียบนำไปบำราชิตนุไลปะนโยบายตรึงใต้กูรุปชันเจเรียตามการบัชนาวปัจเจียตรึงแต่ดังหอนสานเก็บใจยกเสรีเพียบดอยอะหังซาอดตัวแต่บานก้มบังไอบังอังบาปุ่มตอนบานสำราจีขมายปุ่มตรึงนอมเฮตบัชนาวสกอลชนามปีปอนดับประเปิลปีปอนดับประเบนุไลคือเธอเอากองกำลังเนียนเนียนเมียนปลิตัวตัวโกบาละโรลีสันหรือเธอเอากองตัวอย่างนี้ทัดในเจ้าเพียกัดบัมราประเทศบัมราประเจี๊ยดเจี๊ยปทอมสันในชั้นปีปอนรับประมวยทวิกาจิตเมียนกาจำนายชรันตะลือตะเฮียนปลิคณะได้ประเจี๊ยดทัดในขนมเพียบไกรกรอตอกยาปรุปมันเจ้ากองตัวสำหรับบัมราจิตคือสำหรับบำราครัวสายเงียดมัฟยาหรอกบางคนสายยศทวิธีขังเลือคือจิตและคันเทียนนี้ดำใบขมายอาจเมียนตุ่มนกจัดขนองการนองในตะบอชนาทยกใจจำแนกปิดบาขมายตะบอชนาทหายรัฐพอชนะเสกบานตะเลือหนสายดอดได้จิตดอดได้ขมายเหมือนเตรียมนองคณิขาดปีลขาดลุยจุ่มนุยบอระติเป็ดสลบขมาในจิตยมกันเจียยุ่นลอยขมาเตยแต่ปุ่งริกกำลังเตรียมเตี๋ยไอกระดิเตรียมเตี๋ยสไรเพียบก่อสร้างระบบประเจตปไตอ่อยบ้านเจสถาปโปขมาเตยก่อสร้างระบบสไรตามสถาบันไอกระดิสันเติบไอกาเปียหนึ่งบำราชันแต่ประเจจิตบ้านในเป็ดวัชนาทพรุ่งการบังการสถาบันไอกระดิคือดำใบเรียบจำกับบอชนาทมีนดำลาเพียบหรือก็ขมายไอ้ประกอบไอ้อันตรายทิศทวีจะแนะเรียบจำเลือกดำบุ้งแต่มาดองกับบานปลัวบุญอนัตบกให้ได้คนสารเรียบจำกับบอชนาทมันล้มจับปีชนำเป็นป้อนประบุญโดยใจสับประใบหมกรู้เท้าไอ้เจ้าปะประชังเนียนเนียธาใจให้ลำปาบอร์เต้ก็แกอาจุยขมายเอาเพื่อรับตัดต่อมลงมุ้ยบำราประเจี๊ยจิตขมายบานได้แต่เนี่ยดักนองขมายเตรกูรบสมาระใดในรับตัดต่อมนุ่งปุ่มแมนเพื่อรับตัดต่อมนุ่งนำใบบำราบกโกนามุ้ยนุไลคือประเจี๊ยจิตขมายเจนะสมรจฉ์หรือยกรับตัดต่อมนุ่งนี่เกี่ยวกับขันติใบได้ดังอนุญาตเอาประเจี๊ยจิตขมายนอมเพื่อตะบอชนาทและขันแต่งใบขังเลือกและบ้านปะเดวัดการชูกึศ
ิจารณาละอัดละอ่อนเจตานชนะมกให้ให้พร้อมแต่งบานต่อสู้มัดเตะดักนอมอ้อยประจิตจิตขมายเงือบบาเบายกมกอนุวัตตามวิธีอาหังซาคือตามระยะมหาบันดาลขมายเนี่ยต่อสู้ชนะจิตจากขนมสลบจากกระสลบร่วมใส่กระไดที่มวยประเทศขมายไตรแต่ดังยวนออกจังปีประเทศกัมพูชาตามกาสำอาดกรอบสวงเนียนเมียนตีสไดกากันรัฐมนตรีสอกอานกระสวงมหาไตรกองตัวปลีนังกระสวงเศรษฐกิจก้มเอาเมียนจนจิตยวนครบครองดักนอมนโยบายขมายบรรทออเทียดที่ปีดักเมียนไอเกรดประเทศเจขมายไตรทวีปแห่งกากรมตะวันชนาทสกอลเนียนีตัวธนาจิตธนามูลฐานก็ดาวิรวบประเทศขมายเมียนกำลังตรุตราโดยฮอนไซน์ปะประเจจุนรับตัดพอลชนะจังคือทัดเลยจงกับเลิงขนงกำลับไตฮอนไซน์บาประเทศขมายตมตอนเมียนสไรเพียบขมียนสถาบันไอเกรดตรุตราหรือกองกำลังเนียนเนียโดยเห็นผลลิขิตระบาดเต้ปฏิหอสักตีมงผมไอ้กรบกรองประจีจิตขมายบานเต้บารอบอำนาจเนี่ยกูรบสไรเพียบนั่งชันแต่ประจีจิตขมายนุขมายมันจำบัดน้องเนื้อตึกบอชนาเต้ปลุกคนสายนั่งดั่งดามยกอำนาจดอกได้ขมายใครแต่ดังคนสายอ่อยเช่นเปี่ยมนาชั่นติดขมายเมียนซ้ำติดเพียบปัดประกอบสำหรับกาบอชนาสำหรับก่อสร้างชีวภาพเราทั้งไงดาวสไรยุทธ์เดทัวขนงเทศภาพกันเจียยวนสับทั้งไงกาดอดยกองโกวัดแบบปั้นทั้งไงมกเพื่ออาชีวกรรมบำราประชีจิตขมาผมต้องกรุบกรวนนำใบไอกระเรียกประเทศนลายเต้ไอกระเรียกมันทัดพร้ำแต่กาดอกาลุ่มสมบัติโจลมือองค์กรวัดปิศกุงนุเต้ขมายเตรียมบ่อสำอางกาครุเรืองรัฐบาลเศรษฐกิจอุตสาหกรรมเปลี่ยนกิจกรรมละเชี่ยจุ่มเรื่อยคือเตรียมบำเพ็ญจุ่มเนียนกายวนสั่นสระดอกอดสามปฏิยสามปฏิยเจ็ดได้หมกเวงคือเมียนได้บกูเตรียมเตียกอตรอลละคือเจียกาปรกกอตรอลอายุนในให้ได้น้อมอ่อยฮุนซานหนึ่งมนุษย์ขนงปะประชีชนเมียนชมัวทาเชียอาจนกวัดเชียกรบกรบเคลียขมายไตรสำอางกองตบเนียนเนียปีวัตเมียนยวนคือไตรหลุมเลี้ยนั่งหลุมทรายกองกำลังฮอนแสนตัวหรือดอกฮอดเตียนอังกระเปลี่ยนนกบาลอ้อยมกบำราประเทศบำราประชีชนจิตตัวเตวิ่งสัตย์ไงจำนายทมทมคือสำรับจันจำเตียนอังกระเปลี่ยนนกบาลนี่ไอ้ทำไมมันเตรยตกเอากองกำลังนี่บำราประยอยคนสร้างตัวสารหนึ่งปะปุ๊บหายชีประคายจิตนู่นเลยตัวสับไงกองขามระภูมิมันคลายจิตตัวเจ้าหาโดยภูมิมันจิตตัวจิตเมียนวินัยกติยุสำหรับบำราประจิตจิตหนึ่งเซคามประจิตเต้กายดอกคนตัวมวยปีใบบุญคือเจ็บกายดอกคนตัวได้ฮอนซานบ่มแต่เอาไอ้นี่แต่เฮียนเนียนได้สมัครสมัครบ่มรากรุบฮอนซานหนึ่งครัวซาเวียฮอนมันนัดฮอนมันนัดเนตสะเวือนกุนกิมฮิงบนเฮียงละแต่กายดอกคนตัวนี้ตามระยะอุปกตามระยะอุปกเมียหรือรู้เจียคลาบระยะมัดแพะหรือตามกาบ่มราเจ้าองค์กระเรฮอนแซนตัวกองตัวเจี๊ยบใครแต่อภิเษกในใจเจ้าสถาบันรัฐไอกรีอภิเษกมันกระเจ้าบอลเตชันยวนบาปฏิกรรมปฏิบัติไอกรีเมียนสไรเพียบเมียนสถาบันไอกรีหนึ่งอภิเษกหายนุ่งประเจี๊ยบแม้ไอ้นอมคนนี้ตกวชนาหรือยกเนี่ยดักนอมขมายบ้านดอยสไรตามมันเนสิกาเราบอกล้วนได้จิตต้องวืนนอมมกนึกได้สังคมสำหรับประเจี๊ยบขมายจังมูลนี่คือเจดมนอสไรจากบอกปะเดวดกาชุกบำราประเทศหนึ่งประเจี๊ยบขมายแต่บ้านอมปิวนิวเอาประเจี๊ยบขมายรวบรวมคนนี้เตรียมเตี๋ยวบ้านสำรับพนองซามักตีเพียบตามอหังซาหายตามระยะมอห้าบรรดาชมาเนี่ยต่อสู้สนาหาจิตในขนมสลบในกลายสลบรั่วคือจะการก่อสร้างระบบเสรีตามการเตรียมเตี๋ยไอกระดิ่งลัทธิประชาธิปไตยเฉียบมนสั้นในประเทศนิมวยนิมวยในขนมสัตว์ตีมาภัยมวยปมแมนจะการดักอย่างกวนลมมุกโกนุเต้
บาลักษณะทางเลือกการเมียนต่างอ้อหายลูกขมาอาเรียบจำหลังโจรวมกาบอสนาทเรื่องหนักหน่วงดาวิเสรายุทธ์เถอะพรัวระบบนิติรัฐเชื่อระบบแต่เมียนโกลายบำบัดวัปปะทอนในตอนตะเพียบพรัววัปปะทอนสันตเนียซิสุเกิดการแต่เจียกาสมกรลมคณีระเวียงหนักหน่วงจิตจุนอกรัฐตุจารัฐ กลายเป็นปวนฉบับดำใบอาจจะเพื่อเอาเจ้าดูขลุ่นใต้ฝนนอวัปปะทอสันตเนียคือเจวัปปะทอปุ่งเริงอมเตอร์อายุติทอบำบัดวัปปะทอสันตเนียคือบำบัดวัปปะทอตะลางไตรซีสระมอสจะเขาสระมอสิไตรพรัวเจวัปปะทอนิเตรัตตุลมตุเลยน้อมอ้อยประจิตจิตขมาเมียนสามประเพียบ ในจัมปุ่มมกสับโดยโดยขณีตมแมนโดยวัปปะทอสันตเนในจุนกบฏเชียดคนแซนซ้ำหลังสีอนุวัตสับไงลูกเก้นำใบเจียบันจับประเทศกัมพูชาตะตัวบานไอเกเรตประเทศเชียดอาจอนุวัตนโยบายอภิเชกตะเพียบขนงสถาบันเชียดหนึ่งสถาบันอันตรายเชียดเราย่อชันแตะประเทศเชียดจะทมในฮาวเจียดำนอสไลเราสั่งตะเพียบดำใบประยอยกัมพูชาตะตัวบานและคันครบกรอนอาจจะเรียบจำกาบอชนาทหนึ่งโจรวมชิกางี้สรุลไซโกจิการลมบากคลั่งปลัวสับไงขมาทัดในกรมนาในกรมยุ่นเมียนจนประกาศคนแซนปะประเทศจนหนึ่งกร
ังแต่เห็นแต่งสีวิลจะโยปฏิบัติกาชุจะโยมหาบัดดานขมาเนี่ยต่อสู้สนาหาเทียบจะโยดำนาสลายลอยซ้อนแต่เพียบในปฏิบัติกาชุดำใบไอกระเรียนในประเทศกัมพูชีดำใบดังจนประกาปีอำนาจนั่นดำใบก่อสร้างระบบประเทศไทยชุมเรียบเรียบบองโอนจนรวมเทียบและสลับประชุปฏิบัติกาชุดังขนมสลบดังไกรสลบ